칸을 기어 올라오는 거 찍었다. 와, 많습니다. 와, 많다. 재밌겠네. 물을 하나도 안 찍힌 거 아니고? 아니다. 믿어 보이스. 보이나? 화면을 시계 나왔다가 그러면 다시 터치해가지고 다시 화면 맞다 그럽니다. 우와, 크다. 겁나 크다. 키로코 2마리 들어가 있네요. 저기도 2마리. 아이고 씨발 애기 봐라 애기. 짱어 안으로 들어가 있나? 안으로도 들어가 있고 와 이 씨발. 뭐지 안으로 들어가 있노? 야, 작업할 때 욕봤거든데 어제 이거 때문에. 형이 8분 18초 됐는데 좀 더 찍을까? 아니 다안 찍어야 돼 이거 안 찍고. 끝까지. 그렇게 하루에 200kg씩 잡단 말이 맞는지나? 확실히 300kg 잡다. 와, 겁나 크네요. 저도 보인다 보인다. 물로 보인다. 3마리 4마리. 알 하나 더. 고라리가 맞다. 공간이 아니고 무슨 알인데? 물론 무슨 고기 다른 고기 아니라. 와. 먹어보세요. 덜도 못하는데. 근데 지금 마치 뭐 양이 엄청난 거야. 지금 벌써 해보면 한 30kg 하시겠네. 30, 40kg 하시겠네. 창조 선장 낚싯배 접어야 되겠습니다. 문어 조업해야 되겠습니다. 재밌겠네. 보인다 보인다. 빠가이 보인다. 오, 크다 크다. 크다. 한 마리 크다. 한 마리 줄 알았더니 2마리 들어있네. 맞네. 2마리네. 딱 시간이 자꾸 나온 게 이거 자 터치를 해줘야 되네. 온다. 이거 몇 개짜리입니까? 예, 40개? 이거는 40개. 안 터지는 것 같다, 이거는. 성공했네.
웃긴데, 그죠? 작업을 해도. 재밌지. 오, 여기도 붉은 게 보인다. 하나에 한 마리만 들어도 재밌지. 저 있네. 아. 와. 이야. 그 지금 입이 뒤에 안 보이지? 아니, 진짜 형님 얼굴도 봐야 될까, 이거? 오늘 안 보이게? 봐야지. 오늘만 봐야지. 그래도 오늘가 주인공인데. 아이고, 이뻐. 그럽이라, 씨. 줄이 똑같은데 헷갈리는데. 어? 줄이 똑같은데 헷갈려. 줄이 똑같은데 느낌지 모르겠네. 칼소로 칼. 칼 어디노? 뜨는 것만 잡으면 된다. 아, 지금은 괜찮은 기네. 3마리, 2마리? 물 안 먹어. 그다음에 저기 이게 따라오기거든. 에이, 이거 어차피 얼굴은 잘 안 보인다. 저서 해도 그렇고, 요도 그렇고. 아 보이게 돼 있다. 다 보입니까? 요 화면에서 잘 안 보이는 것 같아. 요 화면상은 잘 안 보이는 것 같아.